สวัสดีครับ สวัสดีครับ พี่น้องชาวโซเชียลนะครับ สวัสดีพี่น้อง ขอยินดีต้อนรับเข้าช่องอานนท์ลุ่มน้ำโขงเนาะครับเนาะ มื้อนี้ก็เป็น EP ที่ 4 แล้วเนาะครับเนาะ มื้อนี้ก็ยังเกาะติดนะครับ เกาะติดสถานการณ์ผู้ประสบภัยแผ่นดินไหวอยู่คือเก่าเนาะครับ มื้อนี้ก็มีอานนท์ลุ่มน้ำโขง สำหรับคลิปนี้จะเว้าเรื่องใจของศิลปินนะครับ ใจของศิลปินที่พวกเฮาหลายๆ คนคงสิได้พ้อข่าวแล้วล่ะครับ ผ่านสื่อโซเชียลเนาะ สำหรับพี่ก้อง ห้วยไร่นะครับ เพิ่นได้เข้าไปนะครับ ได้เข้าไปให้กำลังใจผู้ประสบภัย ผมเห็นคลิปนี้ ผมเห็นคลิปนี้ของคุณกัน จอมพลังเนาะครับ ผมน้ำตาจะไหลครับ ที่เห็นพี่ก้อง ห้วยไร่เนาะครับ เพิ่นเอ่ยปาก ขอเป็นพ่อแม่ให้สำหรับน้อง 19 ปีเนาะครับ น้องผู้หญิงที่เพิ่นสูญหายอะ พ่อแม่เพิ่นสูญหายไปกับตึกถล่มนะครับ ซึ่งน้องบ่เหลือไผแล้ว เหลือแต่ยายเฒ่าๆ อยู่บ้านนะครับ น้องก็ต้องแบกรับภาระนะครับ ทั้งน้องชาย น้องอีกสองคนนะครับ ที่ผมดูข่าวเนาะ ผมฟังแล้วผมน้ำตาจะไหลครับพี่น้องนะ น้ำตาจะไหล ผมนับถือใจของพี่ก้อง ห้วยไร่นะครับ คุณใจใหญ่กว่าตับอีหลีครับ ผมยอมรับเลยครับ ผมยอมรับ นอกจากสิเป็นศิลปินดังของระดับประเทศไทยแล้วเนี่ย น้องก้อง ห้วยไร่เนี่ย หรือว่าคุณก้อง ห้วยไร่เนี่ย ก็ยังมีความรัก ความเมตตานะครับ สำหรับผู้ประสบภัยนะครับ สำหรับเด็กน้อย เห็นเด็กน้อยก็สงสารนะครับ ความสงสารนี่มันเป็นเหตุผลของคนดีเด้พี่น้อง เป็นเหตุผลของคนดี แล้วเพิ่นมีกำลัง เพิ่นมีกำลัง กำลังเพิ่นมีนะครับ เพิ่นเอ่ยปากสิดูแลน้อง แล้วก็ครอบครัวเนาะครับ เพื่อจะหางานให้ทำ เพื่อจะทำจั่งใดก็ได้ เพื่อจะให้เป็นกำลังหนึ่งที่จะซ่อยเหลือน้อง ส่งน้องเรียนนะครับ แล้วก็ดูแลนะครับ ในวันข้างหน้า ขนาดที่พี่ก้อง ห้วยไร่เว้าเนี่ยนะครับ ผมเชื่อได้เลยว่าผู้ใดเบิ่งข่าวนี่ ผู้ใดเบิ่งข่าวนี่ ตอนที่พี่ก้องคุยกับน้องอายุ 19 บ่ อายุ 19 ปีนี่ น้ำตาไหลทุกคนครับพี่น้อง ขนาดอานนท์ลุ่มน้ำโขงเห็นเนี่ย อานนท์ลุ่มน้ำโขง โอ้ ผมซึ้งนะครับ ซึ้งใจพี่ก้อง ห้วยไร่ เพิ่นได้เฮ็ดอะไรที่ให้คนไทยนี่ มีใจฟูเนาะ มีใจฟู เห็นว่าความรักความเมตตามันสำคัญอีหลีนะครับพี่น้อง คลิปนี้ก็อานนท์ลุ่มน้ำโขงก็มาเว้าเรื่องนี้เป็นเรื่องเดียวเลยครับพี่น้อง อานนท์ลุ่มน้ำโขงนี่สนใจอีหลีนะครับ ฝากกดไลค์กดแชร์คลิปนี้เด้อครับ สวัสดีครับ